13평이에요. 그럼 들어가 보고 여기 있고 신발장도 여기 찍어보면 여기 이제 꾸미는 샘플하고 방인데 신발이 아니에요. 한두 개에 이렇게 완전 여기 수능이 여기 250m 딱 2분 걸려요. 많이 소요색거리. 그러고 보면은 방 하나거든요, 여기. 방 한대. 방 하나인데, 딴 데는 다 임대 맞춰놨어요, 지금. 이런 게 이 방 하나에, 뭐, 지금 마침 280까지 맞췄어요. 5천에. 그리고 위에 꼭대기는 반 복층인데 330까지 맞췄어요. 그리고 보면 여기 침대 하나 나가지고 실제 방 없어요. 딴지 이렇게 쓰더라고요, 방 하나 가지고. 충분하죠. 하고, 애들 화장실. 예. 요거는 대피 시설이 화장실 있어야 돼요. 아, 저건 화장실이 아니고. 이렇게 방 하나 있고 한번 쭉 한번 해봐요. 그죠. 여기도 한번 찍어가지고. 창고 뭐 써도 되고, 뭐, 강아지 그런 화장실 이렇게 써도 되겠네. 이제 깔끔하고. 여기 방 하나예요. 여기 이제 이쪽에 두 개 보시면 이제 남동향, 남서향이에요. 남동향으로 두 개, 남서향으로 두 개. 여기 거실. 기본적으로 천정형 에어컨 이쪽 세 개 들어가는데 기본적으로 다 들어가고요. 여기 방 꾸며놨고요. 그래서 이제 방 하나 거실, 안방, 주방, 화장실 사이즈 굉장히 커요. 기본적으로 빌트인 세탁기 저런 거는 기본적으로 다 들어주는 거예요. 그리고 막물 해가지고 얘는 안 들어가는데 계약한다고 많이 해주면 돼. 이거 얼마 안 가거든. 그래? 까짓 거또 100만 원 뭐 이런 수술 이렇게 하니까 이런 거는 기본적으로 다 세팅이에요. 화장실도 딱 샤워 부스 해가지고, 걸막이 되어 있네. 이게 방인데 주무시고 하는. 이 안방, 제대로 된 안방. 빨리잖아. 아, 이게 크게 잘 되어 있는 게. 좀 돌고 이렇게 조금. 이 정도 되고 많이 넣을 수 있어요. 그래서 여기가 지금 이게 지금 우리가 7층이었죠. 네. 7층은 7억 4천이고 네. 7억 4천 3백이고 6층 근데 7층 위로는 없어요. 아, 지금 반이 다 나가시고. 구조는 똑같아요. 이런 네. 구조가 28개가 있는 게 네. 똑같아요. 뭐 타입이 뭐 몇 가지 있는 게 아니고 네. 딱 이렇게 있는데 얘가 지금 7억 1,700인데 최근에 전세 맞춘 게 5억 2천에 전세를 맞췄어요. 아, 전세. 아, 5억 5억 2천. 참, 그리고 크게 뭐, 그리고 가지고 있는 건좀 1억 5천 정도 있으면 이게 할 수 있거든요. 그리고 월세를 아까 이야기했던 5천에 최근에 맞춘 게 280, 꼭대기층은 330까지 월세를 맞췄어요. 그러면은 수익률이 한 6% 정도 나와요. 강남에서 6% 엄청 나거든요. 그렇죠. 그리고 요 수익률은 덤이에요. 한 달에 100만 요건 덤이고 시세 차이 나잖아요. 아니, 편하게 보십시오. 여대요. 군데 막 찍어 두시면 제가 잘라서 집에 되거든요. 예. 나중에 약간 얘기 좀 아니 보니까 그 내용은 뭐 이런 거 아니에요, 그거? 취득 때면은 내용도 괜찮아요. 괜찮아요. 원래 이게 방송 켜고 딱 있고 둘이 치는 딱 둘이 이게 원래 방송 아까 새벽까지 켜고 켰죠. 있었거든. 뒤로 올 때까지 끊기더라고. 여기 밑에서 진입할 때 원래 요걸로 방송 켜고 요걸로 찍어야 돼. 이건 방송을 돌리고 있고 요 휴대폰으로는 찍고 이래야 되는데 새벽까지 살아도 될 것 같은데. 전국에 있고 뭐 분양도 충분히 살죠. 이 상가용 오피스텔로 쓰는데 이게 주상복합이에요. 나왔잖아. 아. 밑에는 상가. 네. 얘는 오피스텔이 아니고 도시형이 아니고 얘는 아파트로 되어 있어요. 그래서 대출이 많이 나오는 거예요. 아, 그렇죠. 그리고 대출 아까 좀 여기가 이제 7억 1,700인데 실제로 대출이 최근에 일으킨 게 5억 2천에 일으켰고 금리가 최근에 일으킨 게
게 4.12%였어요. 예. 괜찮아요. 그리고 우리 지금 한 4%대까지 금리 가능할 것 같고 대출은 한 70% 정도 나와요. 아, 특별한 일 없으면 맛있죠. 생애 첫은 80%까지. 예. 그러면은 내가 들어갈 돈이 많지 않거든요, 사실은. 그러잖아요, 제가 여기 지금 7,700인데 옆에 우리 사무실 쓰는 게 지금 9억에 분양했어요. 예. 다 끝났거든. 주변에 오피스텔이나 이런 것들 15억에 분양해요. 요런 사이즈. 그렇죠. 요즘 요런 비슷한 사이즈들이. 그리고 이 주변에 있는 것들은 다 오피스텔 원룸이에요. 3, 4호텔 20년 된 거. 예. 그렇게 이게 충분히 있는데 근데 내가 오늘 한 며칠 동안 사람을 불러보니까 이제 실거주로 이제 왔는데 이제 주변에 보니까 선뜻 결정이 안 되는 거예요. 아, 무조건 투자로. 근데 여기 지금 어쨌든 7억이잖아요. 무조건 그거 가요 이게. 그렇죠. 선당이었고 가깝고. 9억이에요. 요 주변의 것들이 이 가격 우리가 반값이랑 표현하면 사람들은 뭐 거부감 가진 사람이 있는데 야씨 뭐 반값이라는데 가격대가 희지를 주변에 그 정도 수준이. 시행사에서 가격을 안 다운시키고 팔만 하니까 이게 뭐 자신감 있으시니까 그래도 이렇게 계속 가격 주변에 해가지고 그러니까 이게 해나 충분히 맞출 수 있는데 그리고 두 명 사기엔 딱 좋지 않아요, 그죠? 아 충분하죠. 세 명 사는 내가 좀 하여튼 어쨌든 두 명이 뭐 이렇게 하고 충분히 괜찮은 그런 것만. 그리고 임대는 진짜 임대 단기로는 임대 수요는 비어 어마어마하잖아요. 99년 안 하더라고요. 월세가 대략 여기가 월세 지금 보증금 보증금 뭐 3천, 4천, 5천 이렇게 하는데 보증금에 따라 뭐 다르겠지만 저희 지금 보면 4천, 5천에서 280까지 지금 찍어놨어요. 와. 지금. 그래서 이거 보면 주변에 월세 수익 상당하겠는데 그러면 이게 이제 말 그대로 저렇게 대출이 저 정도 평균적으로 나오니까 지금 평균율에 이제 맞춰서 그래도 보수적으로 본 거예요. 이거 보면은 지금 70% 나오면은 7억 1,700에서 이제 70% 하면 5억이거든요. 5억 190만 원. 그러면은 이제 보증금하고 보증 5천 5억 대출하면 들어가는 게 1억 6,500이에요. 1억 6,500이고 이자 2천 빼고 4% 이자 빼고 나면 실제로 내가 한 달에 가져갈 수 있는 건 110만 원 가져가는 게 이자 빼고 110만 원은 엄청나죠. 110만 원 이거는 이제 내가 이자 먹는 거고 중요한 게 시세 차이가 가져갈 수 있다는 시세 차이 제일 크죠. 얘는 이제- 평균 시세 따라가니까 무조건. 얘가 지금 7억 1,700인데 내가 봐도 얘가 원래 한 9억까지 팔 수 있을 것 같은데 제가 봐도 그 정도 그죠? 나와야 될 것 같은데. 9억 팔 수 있을 것 같은데 힐스테이가 저게 15억이면 평수 비슷한데 위치가 더 좋으니까 굉장히 힐스테이가 나오죠. 힐스 어디 있는 거 보니 이렇게 힐스테이가 나중에 손님 설명할 때 내가 하려고 힐스테이가요 한참 가야 돼요 저기. 힐스테이 삼성역 그건 아니고요 예. 그건 아니고 여기 한번 여기 보면 리뷰도 요게 지금 요게 힐스테이 삼성역인데 이게 지금 분양 중이에요 오피스텔이고 예. 그리고 이렇게 분양 42억짜리도 있는데 그 큰 사이즈고 그렇죠. 15억짜리가 우리 거에 같은 그렇죠. 거 보면은 예. 평형때 보면은 요게 그러면 그래도 같은 그게예요. 그렇죠. 같은데, 거의 요거는 비교를 예, 하는 여기 게 지금 위치적으로는 여기가 더 좋고. 15억 뭐 이렇게 간다는 거예요. 예, 그렇죠. 또 지도 보면은 힐스테이 삼성 여기. 성능 여기 있죠. 그렇죠. 우리는 L7 요 강남 여기거든요. 예. 우리는 여기고 얘는 여기 봐요. 삼성역 딱 중간에 있거든. 예, 그러니까 우리는 선릉역 2분, 전능력 이용 강남역 크죠. 10분이에요. 근데 예. 얘는 지금 그런데 어제 아까 분양가 15억이었잖아요. 예. 여기가요 15억. 예. 제일 지금 우리가 비슷한 사이즈가 15억에 분양을 했어요. 우리가 지금 7억이니까 예. 얘는 오피스텔이고. 근데 사실 또 이렇게 주택수에 들어가니 안 들어가니 그런 카드가 있는데 어쨌든 오피스텔이나 아파트가 대출이나 이런 것들 많이 나오는 거 맞거든요. 이게 세대수는
그렇죠. 약간 그게. 이제 약점이 있는데 다 뭐 약점만 보면 사실 못 사. 예. 딱 필수적인